ดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่าต่างประเทศเนาะพี่น้องเนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปสำหรับแนวทางลาวพัฒนาให้พี่น้องเนาะ ของงวดวันที่ 30 เด้อครับเด้อ ชุดสรุปเนาะพี่น้องเนาะ งวดสุดท้ายของเดือนเนาะพี่น้องเนาะ ของเดือนพฤษภาพี่น้อง สำหรับงวดสุดท้ายเนาะครับเนาะ นี่ก็ชุดสรุปเด้อพี่น้อง สรุปเนาะ ลาวพัฒนาพี่น้อง ก็มาเบิ่งนำกันเนาะ ชุดสรุปสิได้ตัวใดเนาะพี่น้องเนาะ บางเทื่อมันก็บ่เข้าเนาะพี่น้องเนาะ บางเทื่อมันก็หลุดเด้อพี่น้องเด้อ ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง มาเบิ่งนำกันเนาะ สำหรับชุดสรุปบ่าวภูมิเนาะพี่น้อง 63 74 9 สำหรับชุดสรุปก็ได้เป็นที่เรียบร้อยนะครับเนาะ นี่ สำหรับชุดสรุปของเฮาเนาะพี่น้อง ชุดสรุปเนาะ สำหรับเด่นเนาะพี่น้องเนาะ ก็เด่น 0 กับ 1 เนาะครับเนาะ ในสำหรับชุดสรุปเด้อพี่น้องเด้อ ก็ให้เด่น 0 กับ 1 เนาะครับเนาะ ในชุดสรุปของเฮาเนาะพี่น้อง 0 กับ 1 บัดนี้มาสำหรับชุดสามตัวพี่น้อง 219 209 219 209 แล้วก็ 910 พี่น้อง นี่คือชุดสามตัวเนาะครับเนาะ บัดนี้มาเบิ่งชุดสองตัวนำกันพี่น้อง บัดนี้ สำหรับชุดสรุปเฮาเนาะพี่น้อง ย้ำว่าตัวเลขมื้อเทื่อบ่าวภูมิจับให้มันก็บ่เข้าแล้วพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อครับเด้อ เฮาก็จับสูตรก่อนเนาะพี่น้อง 02 09 12 19 นี่เด้อพี่น้อง สำหรับชุดสรุปนะครับเนาะ นี่ 02 แล้วก็ 09 แล้วก็ 19 เนาะพี่น้องเนาะ นี่ สำหรับบ่าวภูมิกันให้เม็ดเดียวก็คือ 13 เด้อพี่น้องเด้อ นี่ก็คือชุดสรุปเนาะ ของลาวพัฒนาของงวดวันที่ 30 นะครับเนาะ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ 29 กันไว้อีกคู่หนึ่งเนาะครับเนาะ 13 กับ 29 เด้อพี่น้องเด้อ นี่คือชุดกันเนาะพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ ก็ปังกันต่อเนาะพี่น้องเนาะ ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ สำหรับงวดสุดท้ายของเดือนพฤษภานี่ก็ขอให้ปังๆ โจ๊ะๆ เนาะพี่น้องเนาะ แตกสามตัวเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ สบายดีครับ